안녕하십니까. 즐거운 주말이네요. 저는 오늘 그 착한 식당을 소개할까 합니다. 자연인이 운영하는 식당입니다. 농장 직영이고요. 여기 우측에 보시면은 저 가마솥 아니고 참나무가 많이 쌓여있지요. 참나무 장작구입니다. 지금 저 우리 보는 게 저기 고속도로입니다. 여주까지 가는 고속도로인데 거리는 얼마 안 됩니다. 요 보시다시피 상주에서 출발해도 한 10분이면 옵니다. 문경 IC에서 내려가지고 마성 내리면은 바로 그 강원 쪽으로 가는 방향에 우측에 있습니다. 아이고, 요 잠깐 돌아보겠습니다. 지금 말 그대로 장작구입니다. 뭐 장작이 엄청나게 쌓입니다. 원래 이분 직업이요, 그 자연인입니다. 제가 얼마 전에 한번 들려봤는데 집에 가니까는 진짜 엄청납니다. 안녕하세요. 아버님 혼자 나오셨네요. 술 한잔 하셨네. 예. 아이고. 한잔 먹었습니다. 예, 예. 예. 아유, 고기는 혼자 다 드시네요. 사모님은 저 화장실 가신 것 같은데? 집사람은 지금 잠시 저 화장실 갔어요. 예, 예. 저 고기 맛 좀 어때요? 지금 뭐 문경 약돌돼지라 하는데. 뭐 이래 그 사료에 약돌이라는 돌을 섞어 가지고 이렇게 했는데 고기 맛이 그래 참 진짜 뭐 좀 돌맛이 나는 좀 조금 뭐 그 시간에 좀 식감이 좀 이렇게 좀 딱딱한 맛도 있고 근데 이렇게 그 잡내가 없고 참 고기가 맛이 좋습니다. 술이 술술 넘어갑니다. 다음에 한번 오십시오. 약돌돼지 한번 오십시오. 사장님이 직접 참나무에서 저 참나무로 장작구이 해가지고 초벌구이 해서 나온 고기입니다. 소주 지금 3병 먹었습니다. 혼자 지금 3병 먹었는데 그 술이 아주 멀쩡합니다. 술이 안 찹니다. 아, 그러세요? 네. 예, 예. 예, 사장님 여기 이제 말 그대로 뭐 옛날 그 통닭 그 바베큐 그런 식이 아닙니까 이게? 그거하고 틀립니까 이게? 항토 가마. 예, 항토 가마인데 그 저 옛날식 그거하고 틀리지요? 입니다. 예. 아우 지금 뭐 연기가 많이 나가지고 사장님 그러면 이 가마 같으면은 우리 저 도자기 꽂는 것 해가지고 온도가 상당히 높을 것 같은데요. 가마 온도가 망태기. 망태기 뭡니까? 옛날에 대대 조상님들이 예예. 가마 도자기 굽던 가마 예. 그러면 온도가 엄청 높겠네요. 한 1700도까지 올라갑니다. 원래는 가마 같은데 그 저 하면은 온도가 일주수가 안 갑니까? 수첩. 가는데 이거는 별로 아 여기 이제 이중으로 해놨기 때문에 예예 그래요. 밖으로는 열이 많이 차는데 많이 됩니다. 여기 지금
농안 강원 방향인데요. 봉안사 가는 길인데요. 지금 우측으로 위에 보이는 게 굴다리 가시게 고속도로입니다. 그 요래 보시면은 저 가면 여기서 상주 4차선 해가지고 계산 쪽으로 넘어가는데요. 충주까지 넘어가면 4차선 고 들어가지고 가겠습니다. 근데 내일 별밤 나갈 때 반찬을 너무 안 해도 안 되는데